1. 주님을 찬양하기 원해 2. 주님을 찬양하기 원해 3. 주님을 찬양하기 원해 4. 내 맘에 있는 모든 슬픔 4. 주님 앞에 내놓기 원해 5. 주님 앞에 사랑의 주님 찬양해 내 모든 슬픔 아시는 주 주님을 찬양하리로 전성까지 주님을 찬양 주님 아리 나의 기도 나의 주여 오직 주님만이 주님만이 되시길 원해 주님을 사랑하기 원해 나 주님 찬양하기 원해 내 맘에 찾아오신 주께 진심으로 감사하길 간절히 원해 아멘 아멘